咁多位好嘛？我艾莉今日會喺度同大家講下面部嘅唔同部分，毛毛會一齊協助我㗎。你準備好未啊，小毛毛？我準備好啦，大艾莉。係咁，就開始啦。好啊。來用眼睛，眼睛真妙，凡事看真。清楚睇見，來用耳朵聽聽你所講的一切事。講嘅一切事，來用口，可以講說話，誰亦能講。講出你想。一片合於這邊，那邊我都有一片合。另一片合，我有鼻子，只得一個，氣味聞到。吸一口氣，怕怕亦有，我卻沒法說有乜嘢用。未能盡知，鼻與口眼耳面合合合，分佈特殊，讓你有可愛的面孔。再完美，哈哈哈哈！各位觀眾，你哋知道嗎？你哋塊面上面都有呢一啲部分㗎喎。我哋一邊唱，你哋一邊指出嚟呀。來用眼睛，閃爍雙眼，凡事看真。清楚睇見，來用耳朵聽聽你所講的一切事。講嘅一切事，來用口，用你個口，誰亦能講。異口說話，一片合喺左邊，仲有一片合喺右邊。兩邊都有，有鼻子，細細個鼻，氣味聞到。吸一口氣，怕怕亦有，我卻沒法說有乜嘢用。未能盡知，鼻與口眼耳面合合合，各有位置，令你有可愛的面孔。面上有它們之完美，仲係塊好靚嘅面嚟添啊！